여기는 수원화성 창녕문 광장 연터입니다. 수원 을레의 회원들이 주말이면 다양한 종류의 연을 갖고 나와서 연을 날리며 즐거운 취미생활을 하고 있습니다. 창녕문 광장은 비교적 언덕벽에 있어서 연 날리기 아주 좋은 장소입니다. 연은 바람이 있어야지만 날릴 수 있는 겁니다. 연 날리기는 우리 고유한 민속놀이로서 한국에는 고유한 방패연이 있고 가오리 연 등 있습니다만 지금은 창작연들이 많이